노인과 바다 산티아고는 큰 물고기를 꿈꿉니다. 산티아고는 큰 물고기를 꿈꿉니다. 산티아고는 큰 물고기를 꿈꿉니다. 그는 최근에 물고기를 한 마리도 잡지 못했습니다. 산티아고는 큰 물고기를 꿈꿉니다. 산티아고는 큰 물고기를 꿈꿉니다. 매일 그는 혼자 항해한다. 바다는 그의 동반자이다. 산티아고는 큰 물고기를 꿈꿉니다. 그의 손은 풍화되었습니다. 제 손은 풍화되었습니다. 청새치가 미끼를 잡습니다. 산티아고는 잡아당김을 느낀다. 산티아고는 큰 물고기를 꿈꿉니다. 이제 전투가 시작됩니다. 물고기를 꿈꿉니다. 물고기가 배를 끌어당깁니다. 산티아고는 큰 물고기를 꿈꿉니다. 산티아고는 꽉 붙잡고 있다. 산티아고는 힘차게 싸운다. 물고기가 높이 점프합니다. 물고기가 높이 점프합니다. 산티아고는 굴하지 않습니다. 산티아고는 굴하지 않습니다. 투쟁 속에서 며칠이 지나갑니다. 산티아고는 굴하지 않습니다. 노인은 인내합니다. 산티아고는 굴하지 않습니다. 그의 몸이 심하게 아프다. 물고기는 엄청납니다. 산티아고의 정신이 남아있습니다. 산티아고의 정신이 남아있습니다. 근처에 상어가 맴돌고 있습니다. 산티아고는 맹렬하게 수비한다. 산티아고의 정신이 남아있습니다. 상어들은 끊임없이 공격합니다. 청새치가 감소합니다. 산티아고는 회복력을 유지합니다. 산티아고의 정신이 남아있습니다. 산티아고의 정신이 남아있습니다. 산티아고의 정신이 남아있습니다. 그의 손에는 피가 묻어 있습니다. 전투는 지친다. 산티아고의 정신이 남아있습니다. 산티아고는 단념하지 않습니다. 산티아고의 정신이 남아있습니다. 산티아고의 정신이 남아있습니다. 바다는 용서할 수 없습니다. 산티아고의 정신이 남아있습니다. 산티아고는 여전히 희망을 품고 있습니다. 산티아고의 정신이 남아있습니다. 그의 정신은 흔들리지 않습니다. 제의 정신은 흔들리지 않습니다. 투쟁은 가차 없습니다. 그의 정신은 흔들리지 않습니다. 산티아고의 정신은 흔들리지 않습니다. 산티아고의 정신은 흔들리지 않습니다. 산티아고의 정신은 흔들리지 않습니다. 산티아고의 정신은 흔들리지 않습니다. 여행은 고독하다. 삶을 축하합니다. 산티아고는 바다를 마주하고 있습니다. 산티아고는 바다를 마주하고 있습니다. 그는 묵묵히 고통을 참는다. 노인은 용감하게 싸운다. 청새치가 정복되었습니다. 산티아고는 성취감을 느낀다. 그의 여행은 상징적이다. 산티아고는 인생을 되돌아본다. 바다가 그에게 가르쳐준다. 자연은 예측할 수 없습니다. 산티아고는 영감을 줍니다. 그의 이야기는 용기를 불러일으킨다. 바다는 탄력성을 테스트합니다. 산티아고의 힘은 지속됩니다. 산티아고의 힘은 지속됩니다. 산티아고의 힘은 지속됩니다. 투쟁은 성격을 형성합니다. 산티아고의 힘은 지속됩니다. 인생의 도전은 바다를 반영합니다. 노인은 인내를 가르칩니다. 산티아고는 현명한 멘토입니다. 산티아고는 현명한 멘토입니다. 산티아고는 현명한 멘토입니다. 자연은 삶의 본질을 드러낸다. 자연은 삶의 본질을 드러낸다. 자연은 삶의 본질을 드러낸다. 바다는 영원한 선생님입니다. 산티아고의 여정은 삶을 상징합니다. 산티아고의 여정은 삶을 상징합니다. 산티아고의 여정은 삶을 상징합니다. 산티아고의 여정은 삶을 상징합니다. 그의 이야기는 많은 사람들에게 영감을 줍니다. 노인은 역경을 이깁니다. 산티아고의 여정은 삶을 상징합니다. 산티아고의 여정은 삶을 상징합니다. 산티아고의 여정은 삶을 상징합니다. 산티아고의 여정은 삶을 상징합니다. 바다는 삶의 진실을 속삭인다. 산티아고의 여정은 삶을 상징합니다. 산티아고의 여정은 삶을 상징합니다. 산티아고의 여정은 삶을 상징합니다. 노인의 회복력이 울려퍼집니다. 산티아고의 여정은 삶을 상징합니다. 바다의 교훈은 영원합니다. 바다의 교훈은 영원합니다. 바다의 교훈은 영원합니다. 바다의 교훈은 영원합니다. 산티아고는 인내를 구현합니다. 산티아고의 여정은 삶을 상징합니다. 산티아고의 여정은 삶을 상징합니다. 산티아고의 여정은 삶을 상징합니다. 산티아고는 문학적 영웅이다. 산티아고의 여정은 삶을 상징합니다. 바다는 산티아고의 운명을 결정한다. 산티아고의 여정은 삶을 상징합니다. 산티아고의 여정은 삶을 상징합니다. 산티아고의 여정은 전설적이다. 산티아고의 여정은 삶을 상징합니다. 그의 이야기는 위대함을 불러일으킵니다. 산티아고의 여정은 삶을 상징합니다. 산티아고의 여정은 삶을 상징합니다. 산티아고의 여정은 삶을 상징합니다. 산티아고의 여정은 삶을 상징합니다. 노인의 힘은 지속됩니다. 산티아고의 여정은 삶을 상징합니다. 산티아고의 성격은 불굴입니다. 산티아고의 여정은 삶을 상징합니다. 산티아고의 여정은 삶을 상징합니다. 바다는 끊임없는 선생님입니다. 산티아고의 여정은 삶을 상징합니다. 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 산티아고의 비교는 사람들을 상징합니다. santiago symbolizes human spirit santiago symbolizes human spirit 바다는 산티아고의 캔버스이다 the sea is santiago's canvas the sea is santiago's canvas the sea is santiago's canvas 산티아고의 회복력이 크게 울려 퍼진다 santiago's resilience echoes loudly santiago's resilience echoes loudly santiago's resilience echoes loudly 노인의 이야기가 눈길을 끈다 the old man's story captivates the old man's story captivates the old man's story captivates 산티아고의 여행은 시대를 초월합니다 santiago's journey is timeless santiago's journey is timeless santiago's journey is timeless 바다의 교훈은 지속됩니다 the sea's lessons endure the sea's lessons endure the sea's lessons endure santiago의 정신은 살아있습니다 santiago's spirit remains alive santiago's spirit remains alive santiago's spirit remains alive 노인은 바다를 바라보고 있다 the old man faces the sea the old man faces the sea the old man faces the sea 산티아고는 자연의 분노에 맞서 싸웁니다. 산티아고는 자연의 분노에 맞서 싸웁니다. 바다는 산티아고에 도전한다. 산티아고는 투쟁을 받아들입니다. 산티아고 embraces the struggle. 산티아고의 여행은 은유이다. 산티아고의 심장은 용기를 낸다. 바다는 삶의 여정을 반영합니다. 산티아고의 이야기는 보편적이다. 노인은 전설이다. 산티아고의 정신은 영원합니다. 바다는 산티아고의 영혼을 형성합니다. 산티아고의 여행은 위대함을 불러일으킵니다. 산티아고의 여행은 위대함을 불러일으킵니다. 산티아고의 여행은 위대함을 불러일으킵니다. 노인은 확률을 무시합니다. 산티아고의 여행은 불러일으킵니다. 산티아고의 여행은 불러일으킵니다. 산티아고의 여행은 불러일으킵니다. 바다는 산티아고 이야기를 속삭인다. 산티아고의 여행은 불러일으킵니다. 산티아고의 정신은 시간을 초월합니다. 산티아고의 여행은 불러일으킵니다. 노인의 지혜가 울려 퍼집니다. 산티아고의 여행은 불러일으킵니다. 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 노인과 바다 산티아고는 큰 물고기를 꿈꿉니다 산티아고는 큰 물고기를 꿈꿉니다 그는 최근에 물고기를 한 마리도 잡지 못했습니다 산티아고는 낚시를 결심합니다 매일 그는 혼자 항해한다 바다는 그의 동반자이다 그의 손은 풍화되었습니다 청새치가 미끼를 잡습니다 산티아고는 잡아당김을 느낀다 이제 전투가 시작됩니다 물고기가 배를 끌어당깁니다 산티아고는 꽉 붙잡고 있다 산티아고는 힘차게 싸운다 물고기가 높이 점프합니다 산티아고는 굴하지 않습니다 산티아고는 못아닮습니다 산티아고는 못아닮습니다 산티아고는 못아닮습니다 산티아고는 못아닮습니다 산티아고는 못아닮습니다 산티아고가 못 trosiez пре outta неё quarrel둥에서 며칠이 지나갑니다 Noi는 인내합니다. The old man perseveres. The old man perseveres. His body aches fiercely. His body aches fiercely. His body aches fiercely. The fish is colossal. The fish is colossal. Santiago's spirit remains. Santiago's spirit remains. 근처에 상어가 맴돌고 있습니다. The shark's circle near. The shark's circle near. Santiago는 맹렬하게 수비한다. Santiago defends fiercely. Santiago defends fiercely. Santiago defends fiercely. 상어들은 끊임없이 공격합니다. The sharks attack relentlessly. The sharks attack relentlessly. The sharks attack relentlessly. 청쇄치가 감소합니다. The marlin is reduced. The marlin is reduced. The marlin is reduced. Santiago는 회복력을 유지합니다. Santiago stays resilient. Santiago stays resilient. 그의 손에는 피가 묻어 있습니다. His hands are bloody. His hands are bloody. 전투는 지친다. The battle is exhausting. 산티아고는 단념하지 않습니다. 산티아고 is undeterred. 산티아고 is undeterred. 바다는 용서할 수 없습니다. The sea is unforgiving. 산티아고는 여전히 희망을 품고 있습니다. 산티아고 remains hopeful. 그의 정신은 흔들리지 않습니다. His spirit doesn't waver. His spirit doesn't waver. His spirit doesn't waver. 투쟁은 가차 없습니다. The struggle is relentless. The struggle is relentless. 산티아고의 의지가 승리합니다. 산티아고's will prevails. 산티아고's will prevails. 산티아고's will prevails. 여행은 고독하다. The journey is solitary. 산티아고는 바다를 마주하고 있습니다. 산티아고는 바다를 마주하고 있습니다. 산티아고 faces the sea. 산티아고 faces the sea. 산티아고 faces the sea. 그는 묵묵히 고통을 참는다. He endures pain silently. He endures pain silently. He endures pain silently. 노인은 용감하게 싸운다. The old man battles bravely. The old man battles bravely. 청새치가 정복되었습니다. The marlin is vanquished. The marlin is vanquished. The marlin is vanquished. 산티아고는 성취감을 느낀다. 그의 여행은 상징적이다. His journey is symbolic. 산티아고는 인생을 되돌아본다. 산티아고는 인생을 되돌아본다. 산티아고는 인생을 되돌아본다. 산티아고는 인생을 되돌아본다. 바다가 그에게 가르쳐준다. 자연은 예측할 수 없습니다. 자연은 예측할 수 없습니다. nature is unpredictable. 산티아고는 영감을 줍니다. 산티아고는 인생을 되돌아본다. 그의 이야기는 용기를 불러일으킨다. 바다는 탄력성을 테스트합니다. 산티아고의 힘은 지속됩니다. 산티아고의 힘은 지속됩니다. 투쟁은 성격을 형성합니다. 인생의 도전은 바다를 반영합니다. 노인은 인내를 가르칩니다. 산티아고는 현명한 멘토입니다. 자연은 삶의 본질을 드러낸다. 바다는 영원한 선생님이다. 산티아고의 여정은 삶을 상징합니다. 산티아고의 여정은 삶을 상징합니다. 산티아고의 여정은 삶을 상징합니다. 그의 이야기는 많은 사람들에게 영감을 줍니다. 노인은 역경을 이깁니다. 산티아고의 여정은 삶을 상징합니다. 산티아고의 정신은 깨지지 않습니다. 산티아고의 여정은 삶을 상징합니다. 바다는 삶의 진실을 속삭니다. 바다는 삶의 진실을 속삭니다. 산티아고의 이야기는 세대를 초월합니다. 산티아고의 이야기는 세대를 초월합니다. 노인의 회복력이 울려퍼집니다. 산티아고의 여정은 삶을 상징합니다. 바다의 교우는 영원합니다. 바다의 교우는 영원합니다. 산티아고는 인내를 구현합니다. 산티아고의 여정은 삶을 상징합니다. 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 산티아고는 문학적 영웅이다. 산티아고의 여정은 삶을 상징합니다. 산티아고의 여정은 삶을 상징합니다. 산티아고의 여정은 삶을 상징합니다. 바다는 산티아고의 운명을 결정한다. 산티아고의 여정은 삶을 상징합니다. 산티아고의 여정은 삶을 상징합니다. 산티아고의 여정은 삶을 상징합니다. 그의 이야기는 위대함을 불러일으킵니다. 산티아고의 여정은 삶을 상징합니다. 바다는 산티아고의 정신을 반영합니다. 산티아고의 여정은 삶을 상징합니다. 산티아고의 이야기는 승리를 반영합니다. 산티아고의 여정은 삶을 상징합니다. 노인의 힘은 지속됩니다. 산티아고의 여정은 삶을 상징합니다. 산티아고의 성격은 불굴입니다. 산티아고의 여정은 상징합니다. 바다는 끊임없는 선생님입니다. 산티아고의 여정은 삶을 상징합니다. 산티아고의 여정은 심호합니다. 산티아고의 여정은 심호합니다. 산티아고의 여정은 심호합니다. 그의 이야기는 서사시입니다. 산티아고는 인간의 정신을 상징합니다. 산티아고는 인간의 정신을 상징합니다. 산티아고는 인간의 정신을 상징합니다. 산티아고는 인간의 정신을 상징합니다. 바다는 산티아고의 캔버스입니다. 산티아고의 회복력이 크게 울려퍼진다. 노인의 이야기가 눈길을 끈다. 산티아고의 여정은 심호합니다. 산티아고의 여정은 심호합니다. 산티아고의 여정은 심호합니다. 바다의 교훈은 지속됩니다. 산티아고의 여정은 심호합니다. 산티아고의 정신은 살아있습니다. 산티아고의 여정은 살아있습니다. 산티아고의 여정은 살아있습니다. 노인은 바다를 바라보고 있다. 산티아고는 자연의 분노에 맞서 싸웁니다. 산티아고의 여정은 살아있습니다. 바다는 산티아고에 도전한다. 산티아고는 투쟁을 받아들입니다. 산티아고는 투쟁을 받아들입니다. 산티아고의 여정은 은유이다. 산티아고의 여정은 은유이다. 산티아고의 심장은 용기를 낸다. 산티아고의 여정은 살아있습니다. 바다는 삶의 여정을 반영합니다. 산티아고의 여정은 살아있습니다. 산티아고의 이야기는 보편적이다. 산티아고의 여정은 살아있습니다. 노인은 전설이다. 산티아고의 여정은 살아있습니다. 산티아고의 여정은 살아있습니다. 산티아고의 여정은 살아있습니다. 산티아고의 영혼은 살아있습니다. 바다는 산티아고의 영혼을 형성합니다. 산티아고의 영혼은 살아있습니다. 산티아고의 영혼은 살아있습니다. 산티아고의 영혼은 살아있습니다. 노인은 확률을 무시합니다. 산티아고의 재산은 살아있습니다. 산티아고의 유산은 불멸이다. 바다는 산티아고 이야기를 속삭인다. 산티아고의 정신은 시간을 초월합니다. 산티아고의 정신은 시간을 초월합니다. 노인의 지혜가 울려 퍼집니다. 산티아고의 이야기는 등대이다. 바다에는 산티아고의 유산이 담겨 있습니다. The Sea Carries Santiago's Legacy 적립한 일부의 정신은 시간을 초월합니다. 산티아고의 유산에서 산티아고의 정신은 시간을 초월합니다. 산티아고의 특성이히的是 전지아고의 정신은 시간을 초월합니다.